సభకు విప్లవాభి వందనాలు. ఇప్పుడు పులి గురించి విన్నాము. దున్నపోతులు తెలుసు, ఇది మనుబోతు. మనుపోతు నా శీర్షిక మనుపోతు. నేనంటే ఎందుకంత మంటవానికి, నేనంటే ఎందుకంత మంటవానికి. నాలుగు అక్షరాలు నేర్చుకొని సూటు బూటు వేసి సూపులల్లా సమానత్వపు ఊపిరి జెండలెత్తుతున్నా, ఆధిపత్యాలను ధిక్కరించి ఆత్మవిశ్వాసపు తువ్వలో నడుస్తున్నా, నేనంటే ఎందుకంత మంటవానికి. నేను మాన ప్రాణాలతో బతకడం ఇష్టం లేదు వానికి, నా ఉనికి నా స్వాతంత్రం అస్సలు నచ్చదు వానికి. ఇంకా అయ్యా అవ్వా అంటూ తల వంచుకొని చేతులు చాపి అప్పకేడ్చినట్టు వాని ముందు నేను కడుపు నిండా వాని ముందు నేను తల వంచుకోవాలి. నేను కడుపు నిండా తింటే ఓర్వడు, కుదురుగా నడిస్తే గిట్టదు. అయిన బట్టగట్టి అందంగా నిటారుగా నిలబడితే, అయిన బట్టగట్టి అందంగా నిటారుగా నిలబడితే అగ్గితో సురుకు పెట్టినట్టయి కళ్ళల్లో నిప్పులు పోసుకొని కాని నిందలేసి నిలువు నా కాల్చి చీకటి జులుము శివమెత్తి చితాభస్మం నొసట మూడు నామాలు దిద్దుకుంటాడు. అయిన బట్టగట్టి అందంగా నిటారుగా నిలబడితే అగ్గితో సురుకు పెట్టినట్టయి కళ్ళల్లో నిప్పులు పోసుకొని కాని నిందలు వేసి నిలువు నా కాల్చి చీకటి జులుము శివమెత్తి చితాభస్మం నొసట మూడు నామాలు దిద్దుకుంటాడు. నా పుట్టుక నా పూర్వీకుల పుల్కాసితనం. వంచించబడ్డ జీవితాలు వంగి లొంగాలని మొగులంతా ఉరిమే నిషేధ అజ్ఞల తెగిన పుర్రెల దండలు కాషాయ కండువలై దేశం మేడలో వేలాడుతుంటాయి. సమాజానికి దూరంగా ఊరికి బయట అంటరాక ముట్టరాక అవస్థలతో కూనరిల్లే బరివాతల ముట్టికి జానెడు గుడ్డ కోసి కొంకిలో చీపురు కట్టలు వేలాడ తీసుకొని మెడల ఉమ్మి ముంతా చేతుల చిప్పలతో మోకాళ్ళ మీద అంబాడే బానిసలు కావాలి వానికి. సమానత్వం అంటే అనువంతా పట్టి లేదు. అసమానత్వపు పునాదుల మీద ఆధిపత్య జీవి. ద్వేషించడం తప్ప ప్రేమించడం నేర్వని మనుపోతు. మూల నివాసిని ఆదివాసిని, భూమి పుట్టినప్పుడు పుట్టినోని, నడుమంత్రాన నా దేశానికి బతుకొచ్చిన సేపోయేవాడు, భూతల్లిని ఎడబాపి భూములు గుంజుకొని నా సర్వస్వం దాచుకొని ఇప్పుడు దేశభక్తి గీతాలు నేర్పుతాడట. మట్టిని ఏనాడు పట్టుకోడు ముట్టుకోడు వాడు, నాగలితో దుక్కుదున్ని మన్ను విసికి అన్నం పండించినాక అంటుడు ముట్టుడు అంటగడతాడు. తట్టాపారబట్టి చెరువులు కుంటలు బాయిలు బంధాలు ఏనాడు దవ్వనోడు. నీల మీద బుస్సగొట్టే సనాతన సర్పరాజు నా చెమట పునాదుల మీద అధికార పడిగ నీడల నక్కి ఎల్లకాలం కాటేసే ఇసంపురుగు. కరకర కత్తులతో కన్ను వీకి తల నరికి శవులల్లా సీసం పోసి బాండవలల్లా రక్తం నింపి నా బతుకునంతా పొలిదల్లినోడు. వాని పెద్దరికం పందిరికి దొండతీగనై దోస్తిగా ఎట్లా అల్లుకొనిపోతా. పార్లమెంటు అసెంబ్లీ వార్డు మెంబర్ కాదు, ఊళ్ళెకు గుళ్ళెకు ఆఖరుకు బల్లెకు కూడా రాని అనోడు. కుళ్ళి కంపుగొట్టు వాని గుండెల నిండా అగ్రకుల దురంకారపు పెంట కుప్పల గలుజు రొచ్చు. వానికి మతం సుప్రియారిటీనిచ్చింది, కులం బలమిచ్చింది, కాళ్ళు రెక్కలు నొయ్యకుండా కడుపు నింపే ఉపాధినిచ్చింది.
వానికి మతం సుప్రియారిటీనిచ్చింది, కులం బలమిచ్చింది, కాళ్ళు రెక్కలు నొయ్యకుండా కడుపు నింపే ఉపాధినిచ్చింది. నేను మాత్రం అవమానాలతో ఆకలి కలమటించి అల్లల్లాడి ఎండిన డొక్కలల్లా సారెడు గంజి దొరకని జానెడు బట్ట బుక్కర్ బొవ్వ అడుగు జాగ కోసం అలుపెరుగని అస్తిత్వ పోరాటం చేసిన తాత ముత్తాతల తల్లిదండ్రుల నాలుగు యుగాల సంధి ఇతల వారసత్వాన్ని నడ్డిన మోస్తున్న నత్తగుళ్ళల నవిసిపోతల గోసల రోతను నేను మాత్రం అవమానాలతో ఆకలికి అలమటించి అల్లల్లాడి ఎండిన డొక్కలల్లా సారెడు గంజి దొరకని జానెడు బట్ట బుక్కెరు బువ్వ అడుగు జాగ కోసం అలుపెరిగిన అస్థిత్వ పోరాటం చేసిన తాత ముత్తాతల తల్లిదండ్రుల నాలుగు యుగాల సంధి ఇతల వారసత్వాన్ని నడ్డిన మోస్తున్న నత్తగుళ్ళల నవిసిపోతల గోసల రోతను. కూట్లే ఊడనోడు, కాట్లే గలవనోడు. కూట్లే ఉలువనోడు, కూట్లే కూడనోడు, కాట్లే గలవనోడు. నా కళ్ళల్లో కన్నులు పెట్టి ఎట్లా కౌగిలించుకుంటాడు? నా కళ్ళల్లో కన్ను పెట్టి ఎట్లా కౌగులించుకుంటాడు? అక్కులను అడిగితే ఏడి కాడికి పిడాత కత్తికో కండగా తెగనరికి సంపెట్టాడు. అక్కులను అడిగితే ఏడి కాడికి పిడాత కత్తికో కండగా తెగనరికి సంపెట్టాడు. స్వేచ్ఛ, సమానత్వం, కలల సౌధం రాజ్యాంగాన్ని గౌరవించి నన్ను ఎట్లా మనిషిగా చూడగలుగుతాడు? నన్ను ఎట్లా మనిషిగా చూడగలుగుతాడు? వాని అహాన్ని ఇక ఎర్రకోటకు ఏలాడదీసి సూపుడు ఏలు ఓట్లతోటి తూట్లు వడవాలే రాండ్రీగజ్జల బయలేలూరి. అందరికీ ధన్యవాదాలు. థ్యాంక్ యూ.